మనిషి జీవితం పుట్టుకతో మొదలు చావుతో అంతం. పుట్టుక చావుకి మధ్య బ్రతుకు, అందులో బాధను పరిచయం చేసే ప్రేమ, సంతోషం కోసం ఎదురు చూసే మనసు. ఈ మాటలు అక్కడ కనిపించినవాడు చెప్పాడనుకుంటున్నారా? కాదు, నేను చెప్తున్నాను. నేనంటే వీడికి బాధను పరిచయం చేసిన ప్రేమను. అవును, ప్రేమనే. మరి ప్రేమ ఏంటి ఇలా నల్లకి కనిపిస్తుందనే కదా మీ సందేహం. మీరు ప్రేమలో ఉంటే ఆకాశంలోని మేఘంలా తెల్లకి కనిపిస్తా. అదే బాధలో ఉంటే రాత్రిలోని శూన్యంలా నల్లకి కనిపిస్తా. మొత్తానికైతే నా గురించి, అదే ప్రేమ గురించి చెప్పడానికి రాలేదు, బాధను చూపించడానికి వచ్చాను. అందుకే నేను ఎక్కువ కనిపించను, కానీ మధ్య మధ్యలో మాట్లాడుతుంటాను. నా జీవితంలో ప్రేమ, గతంలో గడిచిన గతం, బాధ, ప్రస్తుతం నడుస్తున్న నిజం. అవును, వాడు చెప్పింది నిజం. ప్రస్తుతం వాడు దుఃఖంలో నివాసం ఉంటూ బాధతో సవాసం చేస్తున్నాడు. ఈ బాధకు కారణం ప్రేమ, అంటే నేనే. ప్రేమలో ఉన్నప్పుడు గులాబీ చాలా అందంగా కనిపిస్తుంది. చాలామంది ప్రేమలో ఉన్నప్పుడు మాత్రమే గులాబీని వాడతారు. ఎందుకంటే ఆ గులాబీని వారు ప్రేమించిన వారికి ఇచ్చి తమ ప్రేమను తెలియజేయడానికి. సరే, వీడి బాధలో కదా ఉన్నాడు, మరి గులాబీతో విడిగి పని ఏంటి అనుకుంటున్నారా? అదే, మీరు ఇంకా పూర్తి డైలాగ్ వినలేదు, ఒకసారి వినండి. ప్రేమలో ఉన్నప్పుడు గులాబీ చాలా అందంగా కనిపిస్తుంది. బాధలో ఉన్నప్పుడు అదే గులాబీ కింద ముళ్ళు కనిపిస్తాయి. అదే అండి వీడికి ఇతరులకు ఉన్న వ్యత్యాసం. అందరూ ప్రేమించినప్పుడు మాత్రమే గులాబీని వాడతారు, తర్వాత దాన్ని పట్టించుకోరు. కానీ వీడు ప్రేమించినప్పుడు దాన్ని ప్రపోజ్ చేయడానికి వాడాడు. ప్రేమలో ఓడినప్పుడు అదే గులాబీకి ఉన్న ముళ్ళతో వాడి బాధను గుర్తు చేసుకున్నాడు. నేను ప్రేమలో ఓడిపోయాను, అందుకే ప్రేమను గుర్తు చేసే గులాబీ వద్దు, బాధను గుచ్చి పరిచయం చేసే ముళ్ళు కావాలి. వీడి బాధను గుర్తు చేసుకోవడానికి వీడు గులాబీ చెట్టును తన ఇంట్లో పెట్టుకున్నాడు. ఆ చెట్టుకు గులాబీ పూసిన ప్రతిసారి దాన్ని పెరికేసి దాని ముళ్ళని మాత్రం ఉంచేవాడు. ఈ ప్రక్రియ వాడి జీవితంలో ఒక భాగమైంది. కానీ ఓ రోజు మాత్రం వాడి జీవితాన్ని మలుపు తిప్పింది. అదేంటంటే, ప్రతిసారిలాగే ఈసారి గులాబీ మొలిచింది. దాన్ని పెరికేయడానికి మా వాడు వచ్చాడు. దాన్ని పెరికేశాడు. పెరికి దానికి ఉన్న ముళ్ళను చూసి లేచి వెళ్తుండగా వాడికి ఇంకొక చిన్న గులాబీ మొగ్గ కనిపించింది. అదే వాడి మెదడులో, వాడి మనసులో, వాడి జీవితంలో ఓ కొత్త ఆలోచనకు దారితీసింది. ఇదేంటి, నేను ప్రతిసారి దీన్ని పెరికిస్తాను, కానీ ఇది మళ్ళీ పుడుతుంది. దీనికి చావంటూ ఉండదు, దీనికి ప్రాణం ఉంటుంది కదా. నేను పెరికేసి ప్రతిసారి ఇది బాధతో విధవేలాడుతుంది, కానీ మళ్ళీ మొగ్గలా పెరిగి పువ్వులా పూసి కొత్త జీవితాన్ని ఆస్వాదిస్తుంది. ఎలా? ఇది దీని బాధను ఎలా మర్చిపోయి మళ్ళీ పుడుతుంది? ఇంత చిన్న ప్రాణి తన బాధను మర్చి కొత్త జీవితాన్ని పొందినప్పుడు దీనికి నీళ్లు పోసి పెంచి నేను నా బాధను మర్చి మళ్ళీ కొత్తగా పుట్టలేనా? పుట్టాలి, నేను కొత్తగా పుట్టాలి. కానీ ఎలా? నేను ప్రేమించేటప్పుడు నా ప్రేమను కాగితం మీద రాస్తానికి ఇచ్చాను. నా ప్రేమ ఫలించింది. ఇప్పుడు అలాగే చేస్తాను. నా బాధను కాగితం మీద రాస్తాను. నా బాధ నన్ను విడిచిపోతుందేమో. ప్రేమ తిరిగి రాదు, బాధ విడిచిపోదు, మనసు మరిచిపోదు, జీవితం అర్థం కాదు. ఏంటి, ఈ కాగితం మీద రాస్తే నా బాధను మర్చిపోతాను అనుకుంటే బాధ ఇంకా ఎక్కిపోతుంది. ఇలా కాదు. ఎందరో ప్రేమికులు ప్రేమలో ఉన్నప్పుడు తమ బాధను మర్చిపోవడానికి మందు సిగరెట్ అలవాటు చేసుకో. ఒకవేళ నేను అలా చేస్తే నా బాధను మర్చిపోవచ్చు. ఏంటి, ఇవి తాగడం నా వల్ల కావడం, కానీ నా బాధను మర్చిపో. ఎలా? అవును, నేను గులాబీని దాని చెట్టు నుంచి పెరిగేటప్పుడు అది గాయపడుతుంది కదా, అలా గాయపడితే బాధను మర్చిపోవచ్చు. అందుకే ఆ గులాబీ గాయపడిన తన బాధను మర్చి మళ్ళీ చిగురిస్తుంది. అంటే గులాబీ గాయపడినట్లు నేను గాయపడితే నా బాధను మర్చిపోవచ్చు.
వాడు పేపర్ మీద రాసేటప్పుడు వాడి అద్దాల్ని కాగితం మీద పెడతాడు. అవి అంత బరువు ఉండకపోవడంతో గాలికి కింద పడ్డాయి. మరి పేపర్ ఎలా కాలింది? వాడు సిగరెట్ తాగేటప్పుడు దాన్ని కిటికీలో పెట్టాడు. అది గాలికి కింద పడి పేపర్ని కాల్చింది. అలా వాడి కాలికి గాజు ముక్క కుచ్చుకుంది. సరే, ఇంతలా గాయపడ్డాడు కదా, మరి బాధ వాడిని విడిచిపోయిందా? లేదు, ఇంకా ఎక్కువైంది. ఎందుకంటే ఆ బాధను మర్చిపోవాలనే ప్రక్రియలో ఎప్పటికీ గుర్తుండిపోయే గాయాలను చేసుకున్నాడు. వాడి మనసులో నిలిచిపోయిన బాధను మర్చిపోవడానికి వాడు ఎన్నో ప్రయత్నాలు చేశాడు. వాడి శరీరాన్ని గాయపరుచుకున్నాడు, కానీ బాధను మర్చిపోలేకపోయాడు. కానీ ఒక చిన్న పక్షం వాడి గాయాన్ని సున్నితంగా తాకి వాడి బాధను మర్చిపోయేలా చేసింది. మనం బాధలో ఉన్నప్పుడు మనల్ని గాయపరిచే వస్తువుల గురించి ఆలోచించకూడదు. ప్రేమలో ఓడిపోయాం కదా అని గులాబీ ముళ్ళను చూస్తూ ఉండిపోకూడదు. చిగురించాలి. మనం ఓడిపోయిన ప్రతిసారి చిగురించాలి, కొత్తగా చిగురించాలి. కొత్త ప్రేమ, కొత్త మనసు. ఇది నా బాధ, ప్రేమ బాధ.